도끼로 일단 쪼개보도록 할게요. 자, 이렇게 도끼가 들어갔고요. 도끼가 들어간 다음에 굳이 이걸 빼려고 안 하셔도 됩니다. 여기를 햄머로 타격하는 겁니다. 자세 잡고, 네, 이렇게 쪼개주시면 되고요. 이 통나무나 장작을 세울 때도 방향도 항상 생각을 하시고 작업을 하셔야 됩니다. 자, 자세를 잡고 한 번, 두 번 연습해주고, 이왕이면 안정감 있이 세워야겠죠? 자세 잡아주고 한 번, 두 번 연습해주고, 안 쪼개졌다 싶었을 때는 네, 이렇게 작업을 해주면 될 것 같습니다. 그래서 항상 저는 도끼질을 할 때 한 번에 쫙쫙 쪼개지는 장작이나 통나무도 있지만 안 쪼개졌을 때는 항상 햄머를 이용해서 이렇게 타격을 하거든요. 네, 굳이 힘을 써가면서 이걸 뺄 필요가 없습니다. 햄머를 이용해서 이렇게 작업을 해주시면 되고요. 도끼질 하실 때 항상 안전에 주의하시고, 도끼질 하기 전 항상 연습 한 번, 두 번 정도 해주시고 도끼질을 해주시면 더욱더 안전하게 작업을 하실 수 있을 거라고 생각이 됩니다. 꼭 도움이 되는 정보가 됐으면 좋겠습니다. 이상 윤파머입니다.